하늘 아래 모든 길은 하나로 이어집니다. 세상을 비추는 부처님의 지혜 10편. 부처님은 일찍이 말씀하셨습니다. 달이 비추듯, 바람이 흐르듯, 흙이 생명을 기르듯, 돈은 언제나 삶 가운데 드러난다. 이 여정은 부처님의 말씀 속에서 달빛의 고요, 숲의 숨결, 새벽의 빛으로 시작하여 별의 침묵과 강의 흐름, 불꽃의 지혜와 꽃의 미소를 지나 바람의 자유, 하늘의 넓음, 그리고 흙의 품으로 이어집니다. 자연이 들려주는 무언의 법문 속에서 우리는 집착을 내려놓고 자유를 배우며 큰 자비와 깊은 지혜의 길을 마주합니다. 부처님의 가르침은 멀리 있지 않습니다. 하늘과 땅, 바람과 물, 꽃과 별 속에서 늘 우리에게 길을 보여주고 있습니다. 이제 그 말씀을 따라 삶의 매 순간을 비추는 부처님의 지혜를 함께 걸어가 보겠습니다. 고요한 달빛은 모든 것을 있는 그대로 비춥니다. 부처님은 일찍이 말씀하셨습니다. 달이 스스로 빛나지 않지만 태양의 빛을 받아 고요히 세상을 비춘다. 그 빛은 다투지 않고 말하지 않으며 모든 존재를 고르게 비춘다. 달빛은 낮의 햇살처럼 눈부시지 않습니다. 그러나 고요히 흘러와 어둠을 가르며 세상을 환히 드러냅니다. 사람들은 흔히 강렬한 빛만을 따르려 하지만 부처님의 지혜는 고요한 달빛처럼 은은히 다가와 모든 것을 있는 그대로 비춥니다. 달은 낮에도 하늘에 있지만 눈에 잘 띄지 않습니다. 구름이 가려도 안개가 덮어도 달은 사라지지 않습니다. 우리의 지혜 또한 그러합니다. 번뇌가 일어나도 본래의 지혜는 이리지 않습니다. 다만 가려졌을 뿐입니다. 부처님은 설하셨습니다. 구름이 하늘을 덮어도 하늘은 결코 더럽혀지지 않는다. 달빛은 고요히 기다리며 때가 되면 어둠 속에서 다시 드러납니다. 지혜도 마찬가지입니다. 고요 속에서 길러지고 어둠 속에서 더욱 선명해집니다. 삶은 늘 밝음과 어둠이 교차합니다. 기쁨이 다가오기도 하고 괴로움이 찾아오기도 합니다. 그러나 어둠이 깊을수록 달빛은 더욱 또렷합니다. 마음이 흔들리고 세상살이가 무겁게 느껴질 때 우리는 달빛을 떠올려야 합니다. 말없이 다가와 모든 것을 있는 그대로 비추는 그 고요함을 기억해야 합니다. 지혜는 요란하지 않습니다. 다투지 않고 주장하지 않고 스스로 드러납니다. 달빛처럼 청정한 빛은 스스로를 내세우지 않고 고요 속에서 드러납니다. 밤의 길을 걸어본 이라면 알 수 있습니다. 달빛이 있어야 길이 보이고 작은 발걸음 하나도 허공 속에서 길을 찾아갑니다. 지혜가 마음을 비출 때도 그러합니다. 요란하지 않지만 분명히 길을 드러내주고 말이 없어도 모든 것을 깨닫게 합니다. 부처님은 말씀하셨습니다. 큰 지혜는 소리 없이 드러나고 참된 깨달음은 다툼이 없다. 달빛 같은 지혜가 바로 그러합니다. 우리는 흔히 밝고 강한 빛만을 갈망합니다. 눈부시게 빛나는 성취, 화려하게 드러나는 이름. 남들에게 인정받는 자리를 원합니다. 그러나 부처님의 길은 달빛처럼 은은하고 고요하며 다투지 않는 길입니다. 달빛은 스스로의 크기를 내세우지 않습니다. 그저 어둠을 부드럽게 가르고 있는 그대로를 드러낼 뿐입니다. 그 고요함 속에서 세상은 더욱 선명히 드러납니다. 달빛이 고요한 연못을 비출 때 연못은 달을 그대로 담습니다. 파도가 일어나면 달빛은 흩어지지만 물이 가라앉으면 본래의 달이 또렷하게 드러납니다. 우리의 마음도 그러합니다. 번뇌가 이는 물결 속에서는
본래의 지혜가 흐려지지만 마음을 고요히 하면 지혜는 또렷하게 드러납니다. 부처님은 말씀하셨습니다. 마음을 바르게 하면 세상을 있는 그대로 본다. 고요한 달빛 속에서 마음은 스스로를 비추고 세상을 있는 그대로 드러냅니다. 또한 달빛은 누구를 차별하지 않습니다. 높은 산에도 내리고 낮은 들에도 내립니다. 가난한 집도 부유한 집도 똑같이 비춥니다. 지혜 또한 그러합니다. 누구에게나 열려 있고 다투지 않으며 차별하지 않습니다. 달빛은 다투지 않고 스스로를 드러내지 않지만 세상을 있는 그대로 비추며 모든 존재를 품습니다. 이것이 바로 청정한 지혜입니다. 삶 속에서 우리는 종종 소란에 휘말립니다. 말이 많아질수록 본래의 지혜는 가려집니다. 부처님은 말씀하셨습니다. 침묵 속에서 큰 가르침이 드러난다. 달빛은 침묵 속에서 모든 것을 드러냅니다. 바람 소리에 흔들리지 않고 파도 소리에 사라지지 않습니다. 그 고요한 달빛을 닮을 때 우리의 지혜도 스스로 드러납니다. 달빛은 늘 하늘에 있지만 보는 이는 있기도 합니다. 그러나 잊었다고 해서 달이 사라진 것은 아닙니다. 마음속 지혜도 그러합니다. 우리가 잊을 뿐 본래의 지혜는 언제나 있습니다. 달빛은 다투지 않고 고요히 세상을 드러내듯 지혜는 말없이 모든 것을 드러냅니다. 그러므로 우리는 소란을 줄이고 고요 속에서 마음을 맑히며 지혜가 드러나는 자리를 지켜야 합니다. 고요한 달빛을 바라보듯 우리는 마음의 지혜를 바라보아야 합니다. 눈부신 빛은 잠시뿐이지만 은은한 달빛은 오래도록 세상을 비춥니다. 달빛은 말하지 않지만 그 빛을 받은 모든 것이 스스로의 자리를 드러냅니다. 지혜도 그러합니다. 말하지 않아도 다투지 않아도 고요 속에서 모든 것을 있는 그대로 드러냅니다. 그러므로 부처님의 말씀은 우리에게 일러주십니다. 지혜는 요란한 외침 속이 아니라 고요한 달빛 속에서 드러난다는 사실을. 그 달빛이 모든 것을 비추듯 우리의 지혜도 삶을 있는 그대로 드러낸다는 사실을. 그러니 마음을 고요히 하고 달빛 같은 지혜를 따라 길을 걸어야 합니다. 고요한 달빛은 모든 것을 있는 그대로 비춥니다. 고요한 숲의 숨결이 마음을 맑게 합니다. 부처님은 말씀하셨습니다. 마음이 고요하면 지혜는 스스로 드러난다. 숲은 이 가르침을 눈에 보이도록 보여줍니다. 숲은 소리 높여 말하지 않습니다. 그러나 그 침묵 속에서 생명은 자라고 고요 속에서 수많은 존재들이 제 자리를 지켜갑니다. 나무는 서로 다투지 않습니다. 뿌리는 땅 깊이 내려 서로 얽히면서도 생명을 나누어 줍니다. 작은 풀 한 포기, 이슬 한 방울도 숲 속에서는 자리를 잃지 않습니다. 숲은 소리 없이 길러내고 다투지 않고 품어주며 모든 존재가 함께 살아가게 합니다. 부처님의 가르침은 바로 이러한 숲의 숨결과 같습니다. 침묵 속에서 길러지고 고요 속에서 드러나는 것입니다. 사람의 마음도 숲과 같습니다. 욕망과 번뇌가 일어날 때는 숲에 바람이 불어 나뭇잎이 흔들리듯 시끄럽습니다. 그러나 바람이 그치면 숲은 고요를 회복하고 다시 제 모습으로 돌아옵니다. 마음 또한 고요를 회복하면 본래의 청정함이 드러납니다. 숲이 침묵 속에서 생명을 길러내듯 마음도 고요 속에서 지혜를 드러냅니다. 숲에 들어가 보면 알 수 있습니다. 한 그루 나무가 땅을 다 차지하지 않습니다. 햇살은 가지 사이로 흘러내려 모든 나무를 고르게 비춥니다. 빛 또한 차별하지 않고 흘러내려 숲 전체를 적십니다. 숲은 침묵 속에서 서로를 돕고 고요히 함께 자라납니다. 우리의 삶도 그러해야 합니다. 내 것이 크다고
남을 밀어내지 않고 내 자리가 좁다고 스스로를 버리지 않아야 합니다. 숲이 고요 속에서 조화를 이루듯 삶도 고요 속에서 조화를 이룹니다. 부처님은 일찍이 말씀하셨습니다. 어리석은 이는 시끄럽게 다투나 지혜로운 이는 침묵 속에서 길을 걷는다. 숲은 이 말씀을 그대로 보여줍니다. 새들이 울어도 숲은 그 울음을 삼켜내고 바람이 불어도 숲은 그 소리를 품어냅니다. 숲의 침묵은 소리가 없는 것이 아니라 모든 소리를 품어내는 것입니다. 마음 또한 그러합니다. 고요는 소리가 없는 것이 아니라 모든 번뇌를 품고도 무너지지 않는 힘입니다. 사람들은 종종 큰 소리를 내야 한다고 생각합니다. 내 뜻을 드러내고 내 힘을 보이고 내 자리를 주장해야 한다고 여깁니다. 그러나 숲은 침묵 속에서도 모든 것을 이룹니다. 나무는 소리치지 않고도 하늘로 자라납니다. 꽃은 소란스럽지 않아도 피어납니다. 숲의 숨결은 고요 속에서 이어지고 그 고요는 삶을 길러냅니다. 우리의 수행 또한 그러합니다. 큰 소리를 내지 않아도 침묵 속에서 길러집니다. 밤이 되면 숲은 더욱 고요해집니다. 그러나 그 고요 속에서도 수많은 생명이 자라고 숨을 쉽니다. 고요 속에서 나무는 자라며 푸른 뿌리를 내립니다. 우리의 마음도 그러합니다. 고요한 순간은 아무것도 일어나지 않는 시간이 아니라 가장 깊은 성장이 이루어지는 시간입니다. 부처님은 말씀하셨습니다. 마음을 고요히 하면 지혜는 스스로 일어난다. 이 말씀은 숲의 고요한 숨결 속에서 드러납니다. 숲 속에서는 크고 작은 생명들이 서로 기대어 살아갑니다. 큰 나무가 그늘을 만들면 작은 풀은 그 그늘에서 자라고 작은 풀은 땅을 붙잡아 큰 나무가 쓰러지지 않게 합니다. 서로 다투지 않아도 함께 살아갑니다. 사람의 삶도 그러합니다. 다투지 않고 서로를 돕고 고요 속에서 함께 살아갈 때 삶은 바르게 흘러갑니다. 숲은 침묵 속에서 그 길을 보여줍니다. 숲은 또한 변화를 품습니다. 봄에는 꽃이 피고 여름에는 잎이 무성하며 가을에는 열매가 있고 겨울에는 앙상한 가지가 남습니다. 그러나 숲은 사라지지 않습니다. 고요히 다음 계절을 맞이합니다. 마음 또한 그러합니다. 즐거움이 찾아왔다가 떠나고 괴로움이 다가왔다가 사라집니다. 그러나 본래의 마음은 고요히 자리를 지킵니다. 숲의 숨결은 이 사실을 일러줍니다. 숲의 고요를 닮으려면 우리는 번뇌가 일어날 때 그 번뇌를 억누르지 말고 숲이 바람을 품듯 함께 품어야 합니다. 숲이 소리를 삼켜내듯 우리의 마음도 괴로움을 삼켜내야 합니다. 그렇게 고요를 지킬 때 지혜는 스스로 드러납니다. 달빛이 숲을 비출 때 숲은 말없이 빛을 받아냅니다. 별빛이 내려올 때도 숲은 소리 없이 그 빛을 품습니다. 숲의 고요는 모든 것을 받아들이면서도 결코 무너지지 않습니다. 우리의 수행 또한 그러합니다. 세상의 소란을 품고도 본래의 고요를 지켜야 합니다. 그러면 지혜는 저절로 드러납니다. 숲은 고요히 우리에게 일러줍니다. 소란을 줄이고 침묵 속에서 길러지는 힘을 잊지 말라고 합니다. 부처님은 말씀하셨습니다. 고요 속에서 길러진 지혜는 세상을 밝힌다. 숲의 숨결은 이 말씀을 그대로 전하고 있습니다. 그러므로 우리는 숲의 숨결을 닮아야 합니다. 다투지 않고 침묵 속에서 길러지는 지혜를 따라야 합니다. 숲의 고요가 생명을 길러내듯 우리의 마음도 고요 속에서 지혜를 드러내야 합니다. 고요한 숲의 숨결이 마음을 맑게 합니다. 새벽은 언제나 어둠을 뚫고 옵니다. 부처님은 말씀하셨습니다. 밤이 깊을수록 새벽은 가까이 오고
괴로움이 깊을수록 지혜는 가까이 온다. 이 말씀은 우리 삶의 어둠과 빛을 동시에 일깨워 주십니다. 어둠은 끝이 아니라 시작을 알리는 전조이며, 괴로움은 길의 막힘이 아니라 깨달음으로 향하는 길목입니다. 밤은 반드시 새벽으로 이어집니다. 아무리 길고 깊은 밤이라도 아침의 빛을 막을 수는 없습니다. 별빛이 사라질 무렵, 가장 어두운 순간의 새벽은 찾아옵니다. 삶의 괴로움 또한 그러합니다. 괴로움이 깊어질수록 마음은 빛을 향한 갈망을 더 선명히 드러내며, 그 갈망은 마침내 깨달음으로 이어집니다. 우리는 종종 괴로움 속에서 길을 잃습니다. 어둠이 짙어지면 스스로 길을 찾기 어렵습니다. 그러나 바로 그때가 새벽이 가까운 때입니다. 부처님은 설하셨습니다. 괴로움은 길을 막는 것이 아니라 길을 열어 보인다. 괴로움 속에서 우리는 허망한 집착을 내려놓고 새로운 길을 찾게 됩니다. 어둠 속에서 우리는 작은 빛을 갈망하게 되고 그 빛을 따라 걷게 됩니다. 새벽의 빛은 요란하지 않습니다. 서서히 다가와 세상을 물들이며 어둠을 조금씩 밀어냅니다. 깨달음 또한 그러합니다. 갑작스러운 환희의 폭발이 아니라 고요히 다가와 삶 전체를 비춥니다. 괴로움이 깊을 때 그 속에서 드러나는 지혜는 새벽의 빛처럼 은은하고 결코 거스를 수 없는 힘으로 세상을 바꿉니다. 삶의 어둠은 우리를 멈추게 합니다. 빛이 없을 때 우리는 서서히 발걸음을 멈추고 자신을 돌아보게 됩니다. 밤이 깊어질수록 우리는 작은 빛 하나의 소중함을 더 크게 느낍니다. 괴로움 속에서도 그러합니다. 고통이 깊어질수록 우리는 진정한 위로와 진리를 갈망하게 되고 그 갈망은 깨달음으로 이어집니다. 부처님은 말씀하셨습니다. 모든 괴로움은 무너뜨리려 오는 것이 아니라 지혜를 일깨우기 위해 온다. 밤이 깊을수록 새벽은 가까워지듯 괴로움이 깊을수록 지혜는 더 가까이 다가옵니다. 어둠은 빛을 막는 것이 아니라 빛을 드러내는 자리입니다. 새벽의 빛은 모든 것을 새롭게 합니다. 어둠 속에서 움츠렸던 것들이 새벽의 빛을 받아 다시 살아납니다. 숲의 나무들이 빛을 받아 숨쉬고 꽃들이 서서히 피어나며 새들이 노래하기 시작합니다. 어둠 속에서 멈추었던 삶이 빛 속에서 다시 이어집니다. 우리의 마음도 그러합니다. 괴로움 속에서 움츠러들었던 마음이 지혜의 빛을 받으면 다시 살아나고 다시 걸어가며 다시 세상을 향해 나아갑니다. 새벽은 어둠을 대립하여 이기는 것이 아닙니다. 새벽은 어둠을 포용하며 그 속에서 드러납니다. 빛은 어둠을 밀어내는 동시에 어둠 속에서 빛남으로써 스스로를 드러냅니다. 깨달음도 그러합니다. 괴로움을 대립하여 없애는 것이 아니라 괴로움 속에서 지혜를 드러냅니다. 부처님은 설하셨습니다. 어둠이 사라져야 빛이 오는 것이 아니라 빛이 드러나면 어둠은 스스로 물러난다. 새벽의 빛은 바로 그 진리를 보여줍니다. 사람의 마음은 밤과 같습니다. 욕망과 번뇌가 일어날 때는 어둠이 짙어지고 괴로움이 더해질 때는 길을 잃습니다. 그러나 그 어둠이 깊을수록 마음속의 빛은 더 선명하게 드러납니다. 괴로움은 우리를 무너뜨리지 않습니다. 괴로움은 우리를 깨닫게 합니다. 괴로움이 깊어질 때 우리는 무엇이 참된 길인지 묻기 시작하고 그 물음이 바로 새벽의 빛으로 이어집니다. 새벽은 기다림 속에서 옵니다. 강제로 끌어올 수 없고 억지로 당길 수도 없습니다. 그러나 반드시 옵니다. 지혜 또한 그러합니다. 억지로 붙잡을 수 없지만 마음을 바르게 하면 반드시 드러납니다. 부처님은 말씀하셨습니다.
깨달음은 먼 곳에 있지 않다. 지금 이 자리에서 마음을 바르게 하면 곧 드러난다. 새벽의 빛은 멀리 있는 것이 아니라 밤이 깊어질수록 가까이 다가옵니다. 우리는 괴로움을 피하려 하지만 괴로움은 삶의 일부입니다. 어둠을 거부한다고 해서 새벽이 빨리 오지 않는 것처럼 괴로움을 밀어낸다고 해서 지혜가 빨리 드러나는 것은 아닙니다. 괴로움을 바라보고 어둠을 받아들일 때 그 속에서 빛이 드러납니다. 새벽의 빛은 바로 그 사실을 알려줍니다. 어둠은 결코 헛된 것이 아닙니다. 어둠 속에서 새벽이 드러나듯 괴로움 속에서 지혜가 드러납니다. 새벽의 빛은 새로운 시작을 알립니다. 어둠이 끝나고 빛이 드러나며 삶이 다시 이어집니다. 우리의 삶도 그러합니다. 괴로움이 지나가면 지혜가 드러나고 괴로움 속에서도 우리는 새로운 시작을 맞이합니다. 부처님의 가르침은 늘 이 사실을 일깨워 주십니다. 어둠은 빛을 드러내는 자리이며 괴로움은 지혜를 드러내는 길이다. 새벽의 빛은 이 말씀을 세상에 고요히 보여주고 있습니다. 삶은 늘 어둠과 빛이 교차합니다. 괴로움이 다가오기도 하고 기쁨이 찾아오기도 합니다. 그러나 그 모든 것 속에서 우리는 새로운 빛을 만납니다. 밤이 깊을수록 새벽은 가까이 옵니다. 괴로움이 깊을수록 지혜는 가까이 다가옵니다. 어둠 속에서도 길은 드러나고 괴로움 속에서도 지혜는 드러납니다. 이것이 부처님께서 우리에게 일러주신 바른 길입니다. 그러므로 우리는 어둠을 두려워하지 말아야 합니다. 괴로움을 원망하지 말아야 합니다. 어둠이 있어야 새벽이 드러나고 괴로움이 있어야 지혜가 드러납니다. 새벽은 언제나 어둠을 뚫고 오듯 깨달음은 언제나 괴로움 속에서 드러납니다. 새벽은 언제나 어둠을 뚫고 옵니다. 말없는 별빛이 길을 인도합니다. 부처님은 말씀하셨습니다. 잠든 길은 말에 있지 않고 고요히 드러난다. 밤하늘의 별은 이 말씀을 그대로 보여줍니다. 별은 아무 말도 하지 않지만 길 잃은 이에게 가장 확실한 길잡이가 됩니다. 별빛은 미약해 보이지만 어둠 속에서 방향을 밝혀주며 침묵 속에서 묵묵히 세상을 이끕니다. 별은 스스로를 드러내려 하지 않습니다. 낮 동안 태양이 빛날 때는 별이 보이지 않지만 사라진 것이 아닙니다. 밤이 되면 그 존재가 드러납니다. 지혜 또한 그러합니다. 소란 속에서는 드러나지 않지만 고요 속에서 선명히 드러납니다. 부처님은 일러주셨습니다. 큰 지혜는 소리 없이 드러난다. 별빛은 바로 그 지혜의 상징입니다. 밤하늘을 올려다본이라면 알 수 있습니다. 수많은 별들이 질서 있게 자리하며 서로 다투지 않고 고요히 빛납니다. 크고 작은 별들이 있지만 그 각각이 밤하늘을 완성합니다. 그 빛은 소란스럽지 않고 다투지 않으며 묵묵히 세상을 비춥니다. 우리 마음 또한 그러해야 합니다. 다투지 않고 고요히 제 자리를 지킬 때 지혜가 드러납니다. 옛사람들은 별을 따라 길을 찾았습니다. 나침반이 없던 시절, 별은 유일한 길잡이였습니다. 별은 말을 하지 않았지만 그 빛을 아는 이는 방향을 잃지 않았습니다. 부처님의 가르침도 이와 같습니다. 많은 말을 하지 않아도 바르게 따르는 이는 길을 잃지 않습니다. 별의 침묵은 방황하는 이에게 길을 잃지 않게 하는 힘이 됩니다. 우리 마음이 고요할 때도 그러합니다. 마음이 고요하면 번뇌 속에서도 바른 길을 찾습니다. 별은 어둠 속에서만 드러납니다. 낮에는 태양의 빛에 가려 보이지 않지만 사라지지 않습니다. 마음의 지혜도 그러합니다. 세상의 소란에 가려 보이지 않을 뿐 사라지지 않습니다. 고요 속에서 마음을 닦으면 지혜는 별빛처럼 드러납니다. 부처님은 설하셨습니다.
지혜는 멀리 있지 않다. 마음을 바르게 하면 곧 드러난다. 별빛은 이 말씀을 밤마다 보여주고 있습니다. 별은 결코 다투지 않습니다. 한 별이 다른 별을 밀어내지 않고 모두 함께 하늘을 채웁니다. 우리도 그러해야 합니다. 서로를 밀어내고 다투지 않으며 각자의 자리에서 묵묵히 살아갈 때 삶은 고요 속에서 빛납니다. 별빛은 다투지 않고 조화를 이루며 그 조화가 하늘을 완성합니다. 별빛은 작아 보이지만 어둠을 가르는 힘이 있습니다. 작은 지혜도 그러합니다. 눈부시지 않아도 삶의 길을 밝혀줍니다. 부처님은 말씀하셨습니다. 작은 등불 하나가 큰 어둠을 물리친다. 별빛은 작은 등불과 같아 어둠 속에서 삶을 이끌어줍니다. 그러므로 우리는 작은 지혜를 소홀히 하지 말아야 합니다. 별빛처럼 작아도 그 빛은 어둠 속에서 길을 잃지 않게 합니다. 밤은 고요하지만 별빛은 그 고요 속에서 더욱 또렷합니다. 소란 속에서는 별빛을 볼 수 없습니다. 마음도 그러합니다. 소란에 휩쓸리면 본래의 빛을 보지 못합니다. 그러나 마음이 고요해지면 그 속에서 지혜가 드러납니다. 별의 침묵은 단순한 침묵이 아닙니다. 모든 것을 품고도 소란에 휘말리지 않는 힘입니다. 부처님은 말씀하셨습니다. 큰 침묵 속에서 길이 드러난다. 별빛이 바로 그 침묵의 상징입니다. 밤하늘을 가득 메운 별빛은 수많은 인연이 모여 이루어진 것입니다. 하나의 별빛이 아니라 무수한 별빛이 함께 어둠을 밝혀줍니다. 우리 삶도 그러합니다. 나 혼자만의 힘이 아니라 수많은 인연이 함께 모여 길을 만들어줍니다. 우리는 그 인연 속에서 길을 찾습니다. 별빛은 그 길을 고요히 보여줍니다. 삶의 길이 어둡게 느껴질 때 별빛을 떠올려야 합니다. 말없이 비추지만 그 빛은 길을 잃지 않게 합니다. 우리 마음도 그러해야 합니다. 말없이 묵묵히 그러나 고요히 길을 드러내야 합니다. 별은 아무 말도 하지 않지만 그 침묵 속에서 길을 이끌어줍니다. 지혜도 말없이 드러나며 그 침묵 속에서 삶을 인도합니다. 어둠은 별빛을 감추는 것이 아니라 별빛을 드러내는 자리입니다. 마찬가지로 괴로움은 지혜를 가리는 것이 아니라 지혜가 드러나는 자리입니다. 밤하늘의 별이 어둠 속에서 빛나듯 우리의 지혜도 괴로움 속에서 드러납니다. 부처님은 말씀하셨습니다. 어둠 속에서 별빛이 드러나듯 괴로움 속에서 지혜가 드러난다. 별의 침묵은 이 말씀을 고요히 보여줍니다. 별빛은 영원히 머무르지 않습니다. 계절이 바뀌면 별자리도 바뀌고 밤마다 하늘은 달라집니다. 그러나 별이 사라지는 것은 아닙니다. 자리를 옮기고 다른 모습으로 드러날 뿐입니다. 우리의 삶도 그러합니다. 늘 같은 자리에 머물지 않지만 그 흐름 속에서 길을 드러냅니다. 별의 침묵은 이 흐름을 담아내며 묵묵히 우리에게 길을 보여줍니다. 그러므로 우리는 별빛을 본받아야 합니다. 말이 많지 않아도 묵묵히 길을 드러내야 합니다. 소리 높이지 않아도 고요 속에서 지혜를 드러내야 합니다. 별빛처럼 말없는 인도가 가장 깊은 가르침이 됩니다. 별의 침묵은 우리에게 일러줍니다. 다투지 말고, 시끄럽게 주장하지 말고 묵묵히 바른 길을 걸으라고 합니다. 부처님은 말씀하셨습니다. 참된 길은 침묵 속에서 드러나고 큰 지혜는 말없이 인도한다. 별의 침묵은 이 말씀을 하늘 가득 새기고 있습니다. 밤마다 하늘을 올려다볼 때 우리는 그 고요한 인도를 떠올려야 합니다. 별빛은 작지만 분명히 존재하고 말없이도 길을 드러냅니다. 삶은 종종 어둠 속을 걷는 것과 같습니다. 그러나 별빛은 말없이 길을 비추고 그 침묵 속에서 우리를 인도합니다. 별의 침묵은 가장 깊은 설법이며 가장 고요한 인도입니다.
말없는 별빛이 길을 인도합니다. 흐르는 강물처럼 수행은 이어집니다. 부처님은 말씀하셨습니다. 물이 흘러 머물지 않듯 수행도 끊임없는 정진 속에서 깊어진다. 강은 멈추지 않습니다. 바위를 만나면 돌아서고 막힌 길을 만나면 굽이쳐 흘러갑니다. 그러나 산순간도 흐름을 멈추지 않고 마침내 넓은 바다로 나아갑니다. 수행의 길도 그러합니다. 한 번 멈추면 거기서 끝나는 것이 아니라 다시 흐르고 이어지며 끊임없는 정진 속에서 더 깊어집니다. 강물은 다투지 않습니다. 높은 곳에서 낮은 곳으로 흐르며 모든 것을 품습니다. 흙도 품고 돌도 품고 심지어 때로는 더러운 것도 함께 안고 갑니다. 그러나 결국 그 흐름 속에서 스스로를 맑히고 바다로 향합니다. 수행도 다르지 않습니다. 괴로움이 있어도 멈추지 않고 번뇌가 있어도 흘러가야 합니다. 멈추어 머문다면 썩어가고 막히게 됩니다. 그러나 끊임없이 정진하면 흐름 속에서 지혜는 더욱 맑아집니다. 강물은 조용히 흘러가지만 세상을 길러냅니다. 논밭을 적시고 숲을 살리며 생명을 이어줍니다. 수행 또한 스스로만을 위한 것이 아닙니다. 끊임없는 정진 속에서 드러난 지혜는 다른 이의 삶도 적시고 다른 이의 길도 밝혀줍니다. 부처님은 말씀하셨습니다. 한 사람의 정진은 온 세상을 밝힌다. 강의 흐름이 넓은 세상을 살리는 것처럼 수행자의 정진은 함께하는 이들을 이롭게 합니다. 강은 장애를 두려워하지 않습니다. 큰 바위가 가로막아도 돌아서 흘러갑니다. 작은 물줄기가 모여 큰 강을 이루고 마침내 바다에 이릅니다. 수행도 그러합니다. 방해가 있다고 멈추지 않고 돌아서더라도 길을 이어갑니다. 작은 정진이 모여 큰 깨달음으로 이어집니다. 부처님은 설하셨습니다. 작은 물줄기가 모여 큰 강이 되듯 작은 정진이 모여 큰 깨달음을 이룬다. 강은 머물지 않습니다. 잠시 고여도 다시 흘러가며 결국 바다에 닿습니다. 수행도 멈추지 않고 이어져야 합니다. 잠시 주저앉아도 다시 일어나야 하고 잠시 머물러도 다시 흐름을 이어야 합니다. 멈추지 않는 흐름 속에서 수행은 더 깊어지고 지혜는 더욱 드러납니다. 강은 소리를 내지 않고 흘러갑니다. 소란스럽지 않아도 끊임없이 흐르며 세상을 길러냅니다. 수행 또한 그러합니다. 크게 드러내지 않아도 꾸준한 정진 속에서 삶은 바뀝니다. 눈부신 성취가 아니라 끊임없는 흐름 속에서 참된 깨달음이 드러납니다. 밤이 오면 강은 달빛을 담고 낮이 오면 햇살을 비춥니다. 계절이 바뀌어도 강은 흐름을 멈추지 않습니다. 수행자의 마음도 그러해야 합니다. 괴로움이 와도 정진을 멈추지 않고 기쁨이 와도 흐름을 놓치지 않아야 합니다. 강이 멈추지 않듯 수행 또한 멈추지 않아야 합니다. 강물은 언젠가 바다에 닿습니다. 수많은 구비와 장애를 만나도 결국 바다로 나아갑니다. 수행도 그러합니다. 끊임없는 정진은 마침내 깨달음의 바다로 이어집니다. 부처님은 말씀하셨습니다. 길이 멀어도 멈추지 않으면 반드시 도달한다. 강의 흐름은 바로 이 말씀을 눈앞에 드러내고 있습니다. 사람은 종종 지쳐 멈추고 싶어 합니다. 그러나 멈춘 자리에서 오래 머무르면 마음은 썩고 막히게 됩니다. 강물이 고이면 탁해지고 흐르지 않으면 생명을 잃습니다. 수행도 다르지 않습니다. 멈추면 그 자리에 갇히고 흐름을 이어갈 때 비로소 삶이 맑아집니다. 그러므로 우리는 강의 흐름을 닮아야 합니다. 굽이쳐도 흐르고 막혀도 돌아서며 끊임없이 앞으로 나아가야 합니다. 강은 낮은 곳으로 흐릅니다.
높은 곳을 고집하지 않고 낮은 곳으로 흘러가며 그 길에서 세상을 길러냅니다. 수행자의 마음도 그러해야 합니다. 겸손히 낮은 자리로 향하고 그 자리에서 생명을 살리는 힘이 드러나야 합니다. 부처님은 말씀하셨습니다. 낮은 곳으로 흐르는 물은 바다와 만난다. 수행 또한 겸손한 마음으로 흐를 때 깨달음의 바다에 닿습니다. 강은 멀리 흘러도 길을 잃지 않습니다. 수많은 구비와 장애 속에서도 결국 바다로 나아갑니다. 수행도 그러합니다. 괴로움이 있어도 번뇌가 있어도 정진의 흐름은 길을 잃지 않습니다. 그 끝에는 반드시 깨달음의 바다가 있습니다. 별빛이 어둠 속에서 길을 비추듯 강의 흐름도 삶의 길을 드러냅니다. 소리 높이지 않고 다투지 않고 고요히 흐르며 길을 만듭니다. 우리의 정진도 그러해야 합니다. 다투지 않고 멈추지 않고 고요히 이어져야 합니다. 부처님은 말씀하셨습니다. 멈추지 않는 정진이 곧 깨달음의 길이다. 강의 흐름은 이 말씀을 눈앞에 보여줍니다. 그러므로 우리는 강의 흐름을 따라야 합니다. 굽이쳐도 흐르고 막혀도 돌아서며 멈추지 않는 정진 속에서 길을 이어야 합니다. 강물이 바다에 닿듯 우리의 정진도 마침내 깨달음의 바다로 이어집니다. 흐르는 강물처럼 수행은 이어집니다. 작은 불꽃이 큰 빛을 드러냅니다. 부처님은 말씀하셨습니다. 작은 등불 하나가 큰 어둠을 몰아낸다. 이 말씀은 작은 불꽃이 지니는 힘을 일깨워 줍니다. 한 줌의 불씨가 사라지지 않고 이어질 때 그 불꽃은 마침내 세상을 밝히는 큰 빛이 됩니다. 수행자의 길도 그러합니다. 사소한 정진이 모이고 이어질 때 그 안에서 큰 깨달음의 빛이 드러납니다. 불꽃은 작아도 꺼지지 않으면 어둠을 밝힙니다. 작은 촛불 하나가 밤의 방 안을 환하게 비추듯 우리의 지혜도 처음에는 미약해 보일지라도 꺼지지 않고 지켜낸다면 삶 전체를 이끌어가는 등불이 됩니다. 중요한 것은 크기가 아니라 꺼지지 않는 지속입니다. 불꽃은 태어나자마자 흔들립니다. 바람이 불면 흔들리고 때로는 꺼질 듯 위태롭습니다. 그러나 그것을 감싸고 보호하면 불꽃은 꺼지지 않고 더욱 단단히 타오릅니다. 우리의 마음도 같습니다. 처음에는 흔들리고 불안정하지만 알아차림과 정진으로 감싸면 그 마음은 꺼지지 않는 빛으로 자랍니다. 부처님은 일찍이 가르치셨습니다. 작은 정진도 헛되지 않으며 작은 지혜도 반드시 길을 밝힌다. 수행은 한순간에 큰 성취에서 완성되는 것이 아니라 작은 불씨를 지켜내듯 이어가는 끈기 속에서 무르익습니다. 그러므로 우리는 불꽃을 꺼뜨리지 않는 마음으로 정진해야 합니다. 불꽃은 혼자 빛나지 않습니다. 옆에 불꽃에 불을 나누어 주며 그 불은 이어지고 이어져 세상을 환하게 만듭니다. 수행자의 지혜도 그러합니다. 자신만을 비추는 것이 아니라 다른 이의 삶을 밝혀주고 어둠 속을 걷는 이에게 길을 보여줍니다. 작은 불꽃이 나누어질 때 세상의 어둠은 점차 사라집니다. 어둠은 빛을 이길 수 없습니다. 아무리 깊은 밤도 한 줄기 빛 앞에서는 물러납니다. 불꽃은 작아도 어둠을 몰아내는 힘을 지닙니다. 우리의 지혜 또한 그러합니다. 크지 않아도 강하지 않아도 그것이 꺼지지 않고 이어진다면 삶의 어둠을 몰아내고 길을 드러냅니다. 불꽃은 쉬지 않고 타오릅니다. 타오르는 동안 자신을 태우지만 그 태움 속에서 빛을 내고 온기를 줍니다. 수행자의 삶도 다르지 않습니다. 자신의 안락을 지키는 것이 아니라 자신을 태워 세상의 빛과 따뜻함을 전합니다. 그것이 수행자의 길이며 부처님의 가르침입니다. 작은 불씨는 주의 깊게 지켜야 합니다. 방심하면 꺼지고
게으르면 사라집니다. 그러나 꾸준히 지키면 마침내 큰 불로 자라납니다. 수행자의 정진도 그러합니다. 한순간 방심하면 잃어버리기 쉽지만 꾸준히 이어가면 반드시 지혜의 큰 빛으로 드러납니다. 불꽃은 자신을 감추지 않습니다. 그 빛은 드러나고 그 온기는 숨지 않습니다. 수행자의 지혜도 그러해야 합니다. 얻은 지혜를 숨기지 않고 세상과 나누어야 합니다. 그것이 바로 불꽃의 길이며 부처님께서 일러주신 보살의 길입니다. 불꽃은 꺼져도 흔적을 남깁니다. 제 속에서도 다시 일어날 수 있는 힘을 지니고 있습니다. 수행도 그렇습니다. 때로는 지치고 멈추는 순간이 있어도 그 속에서 다시 일어날 수 있는 힘을 품고 있습니다. 부처님은 말씀하셨습니다. 꺼진 불도 다시 타오를 수 있다. 그러므로 정진이 멈춘 듯 보이더라도 다시 일어설 때 그 불꽃은 더욱 강하게 타오릅니다. 불꽃은 따뜻합니다. 차가운 밤을 밝히고 얼어붙은 손을 녹입니다. 지혜도 그러합니다. 자신을 위해서만 있는 것이 아니라 다른 이를 따뜻하게 하고 함께 길을 걸을 수 있도록 돕습니다. 불꽃은 스스로만을 위해 타오르지 않고 다른 존재를 살리기 위해 타오릅니다. 불꽃은 흔들리면서도 꺼지지 않습니다. 수행자의 길도 그렇습니다. 흔들려도 무너지지 않고 위태로워도 꺼지지 않습니다. 작은 정진이 이어질 때 그 불꽃은 꺼지지 않고 타오릅니다. 그것이 바로 불꽃 같은 수행의 길입니다. 불꽃은 어둠 속에서 더욱 빛납니다. 밝은 낮에는 그 빛이 두드러지지 않지만 어둠이 깊을수록 불꽃은 더욱 선명해집니다. 우리의 지혜도 그러합니다. 삶이 괴로울수록 어둠이 깊을수록 작은 지혜의 불꽃은 더욱 또렷하게 길을 밝혀줍니다. 그러므로 우리는 불꽃을 지켜야 합니다. 작은 불씨를 소홀히 여기지 말아야 합니다. 작아 보이지만 그 불씨가 이어질 때 세상을 바꾸는 빛이 됩니다. 부처님은 가르치셨습니다. 작은 불씨를 가볍게 여기지 말라. 그것이 큰 불이 되어 세상을 밝힌다. 작은 불꽃이 큰 빛을 드러냅니다. 그것은 단순한 비유가 아니라 수행자의 삶이 보여주는 진리입니다. 한 사람의 작은 정진이, 한 사람의 작은 지혜가 세상을 밝히는 빛이 됩니다. 불꽃이 꺼지지 않고 이어질 때 삶은 어둠에 머물지 않고 지혜의 길로 나아갑니다. 부처님은 말씀하셨습니다. 불꽃이 꺼지지 않듯 지혜도 꺼지지 않는다. 정진이 이어지면 길은 반드시 드러난다. 이 말씀을 마음에 새긴다면 작은 불꽃 하나라도 가볍게 여기지 않고 지켜낼 수 있습니다. 작은 불꽃이 큰 빛을 드러냅니다. 피고 지는 꽃 속에서 삶은 빛납니다. 부처님은 말씀하셨습니다. 꽃이 피고 지는 것은 허망하지 않다. 잠시 피었어도 그 향기는 세상을 채운다. 이 말씀은 우리의 삶을 일깨우는 깊은 가르침입니다. 꽃은 짧은 시간 피었다가 쓰러지지만 그 순간의 향기와 아름다움은 보는 이의 마음을 환히 밝혀줍니다. 삶 또한 그러합니다. 길고 짧음을 따지는 것이 아니라 그 순간마다 어떤 빛을 드러내는지가 중요합니다. 꽃은 피어날 때 아무 말이 없습니다. 소란스럽지 않고 조용히 봉오리를 열어 세상을 향해 미소를 보냅니다. 그리고 때가 오면 향기를 흩뿌리며 세상을 채웁니다. 그 존재는 오래 머물지 않아도 이미 충분히 의미가 있습니다. 우리의 삶도 그러합니다. 한 순간이 짧아도 그 안에서 마음을 다해 살아간다면 그 순간은 결코 헛되지 않습니다. 꽃은 피면서 스스로를 드러냅니다. 다른 꽃과 비교하지 않고 크거나 작음을 따지지 않습니다. 그저 자신의 때가 오면
피어날 뿐입니다. 부처님은 일찍이 말씀하셨습니다. 남과 비교하지 말라. 스스로의 자리에서 꽃을 피우라. 삶도 그러합니다. 남보다 늦다 하여 덜 귀하지 않고 남보다 빠르다 하여 더 귀하지 않습니다. 모든 존재는 각자의 인연 따라 피어나며 그 자체로 존귀합니다. 꽃은 지는 순간에도 아름답습니다. 꽃잎이 바람에 흩날려도 그것은 허무가 아니라 또 다른 생명의 길이 됩니다. 꽃잎은 흙이 되고 흙은 다시 새로운 생명을 길러냅니다. 지는 것은 끝이 아니라 이어짐입니다. 우리의 삶도 그러합니다. 한순간이 쓰러지는 듯해도 그 안에는 또 다른 시작이 깃들어 있습니다. 부처님은 말씀하셨습니다. 무상은 끝이 아니라 이어집니다. 꽃이 피고 지는 것은 무상의 진리를 드러냅니다. 피는 순간도 소중하고 지는 순간도 소중합니다. 삶의 기쁨도 소중하고 괴로움도 소중합니다. 모든 것은 피고 지는 꽃과 같아 그 과정 전체가 하나의 아름다움입니다. 꽃은 미소를 지으며 세상을 채웁니다. 꽃의 미소는 말이 없지만 보는 이의 마음을 환히 밝힙니다. 수행자의 삶도 그러해야 합니다. 말이 많지 않아도 그 존재 자체가 향기가 되고 빛이 되어야 합니다. 부처님은 말씀하셨습니다. 말이 아니라 삶이 법을 드러낸다. 꽃의 미소처럼 우리의 삶이 고요히 법을 드러내야 합니다. 꽃은 자신의 순간을 두려워하지 않습니다. 피어날 때는 피어나고 질 때는 집착하지 않고 흩날립니다. 그것이 곧 자유입니다. 집착하지 않고 자신의 순간을 받아들이는 태도는 수행자의 삶에서 가장 귀한 자세입니다. 삶은 언제나 변화하며 그 변화 속에서 우리는 자유를 배웁니다. 꽃의 향기는 자신만을 위한 것이 아닙니다. 바람에 실려 먼 곳까지 퍼지고 다른 존재에게 기쁨을 줍니다. 우리의 삶도 그러해야 합니다. 나만을 위한 삶이 아니라 다른 이의 삶에도 따뜻함과 빛을 전할 수 있어야 합니다. 그럴 때 비로소 우리의 순간은 더욱 빛납니다. 부처님은 말씀하셨습니다. 꽃의 향기는 바람을 거슬러 퍼지지 않지만 선한 사람의 향기는 사방으로 퍼진다. 이 말씀은 우리의 삶이 어떤 순간을 살아야 하는지를 알려줍니다. 꽃처럼 순간마다 선한 마음을 드러내면 그 향기는 멀리 퍼져 많은 이들의 삶을 밝힙니다. 꽃은 그저 존재할 뿐인데 세상을 바꿉니다. 길가에 핀 작은 들꽃 하나가 사람의 마음을 멈추게 하고 그 순간 마음을 맑게 합니다. 수행자의 삶도 그러합니다. 크고 화려한 것이 아니라 순간마다 드러나는 작은 빛이 세상을 바꿉니다. 꽃은 순간 속에서 영혼을 드러냅니다. 짧은 생애를 살지만 그 안에 담긴 아름다움은 오래 남습니다. 우리의 삶도 그러합니다. 순간은 짧아도 그 안에서 드러난 마음은 영원히 남습니다. 그러므로 우리는 순간마다 꽃처럼 살아야 합니다. 짧아도 헛되지 않고 작아도 빛나는 삶을 살아야 합니다. 꽃은 자신을 억지로 피우지 않습니다. 계절이 오면 피어나고 때가 지나면 집니다. 억지로 머무르지 않고 억지로 서두르지 않습니다. 수행자의 삶도 그러해야 합니다. 억지로 얻으려 하지 않고 때가 되면 스스로 드러나는 지혜를 믿어야 합니다. 부처님은 말씀하셨습니다. 꽃이 제때에 피듯 지혜도 제때에 드러난다. 이 말씀은 조급함을 내려놓고 순간을 충실히 살아야 함을 일깨워줍니다. 순간마다 정성을 다한다면 그 삶은 반드시 향기를 드러냅니다. 꽃은 그 자체로 가르침입니다. 피어날 때도, 질 때도, 미소 지을 때도 모든 모습이 가르침입니다. 우리의 삶도 그러합니다. 순간마다 드러나는 모든 것이 길이며
그 안에서 지혜가 드러납니다. 그러므로 우리는 꽃처럼 살아야 합니다. 비는 순간을 두려워하지 않고 지는 순간을 허물어 여기지 않아야 합니다. 순간마다 마음을 다해 살아간다면 그 순간은 모두 빛이 됩니다. 꽃은 피고 지지만 그 향기를 남기듯 우리의 삶도 순간마다 빛을 남깁니다. 피고 지는 꽃 속에서 삶은 빛납니다. 머무르지 않는 바람이 곧 자유입니다. 부처님은 말씀하셨습니다. 머무르지 않는 마음이 곧 자유다. 이 말씀은 바람의 길과 같습니다. 바람은 머무르지 않습니다. 산을 넘어도 들을 지나도 집착하지 않고 흘러갑니다. 바람은 스스로의 길을 만들어가면서도 한순간도 붙들리지 않습니다. 우리의 마음 또한 그러해야 합니다. 집착하지 않고 흘러가야 합니다. 집착이 없는 자리에서 비로소 참된 자유가 드러납니다. 바람은 다투지 않습니다. 앞을 막는 산이 있어도 바람은 멈추지 않습니다. 바람은 돌아서 흘러가고 때로는 나무 사이로 스며들고 때로는 구름을 몰고 갑니다. 그러나 바람은 한 번도 길을 잃지 않습니다. 수행자의 삶도 그러합니다. 장애가 있다고 머물지 않고 다툼이 있어도 멈추지 않고 집착하지 않고 흘러가야 합니다. 그러할 때 삶은 자유로워집니다. 부처님은 말씀하셨습니다. 얻은 것을 붙들지 말고 잃은 것을 두려워하지 말라. 바람이 집착하지 않는 것처럼 마음도 집착하지 않아야 합니다. 가진 것을 잃을까 두려워하는 마음, 얻은 것을 붙잡고 놓지 않으려는 마음, 그것이 우리를 속박합니다. 그러나 바람처럼 머무르지 않는다면 가진 것도 자유롭고 잃는 것도 자유롭습니다. 그것이 집착 없는 삶의 길입니다. 바람은 늘 움직입니다. 그러나 그 움직임은 억지로가 아닙니다. 스스로 흘러가며 때로는 강하게 불고 때로는 부드럽게 스며듭니다. 우리의 삶도 그러해야 합니다. 억지로 움켜쥐고 억지로 지키려 하기보다 흐름을 받아들이고 흘려보낼 수 있어야 합니다. 그 자리에서 자유가 드러납니다. 바람은 소리를 내기도 합니다. 숲을 스치면 바람은 숲의 소리를 만들고 파도를 스치면 바람은 바다의 노래를 만듭니다. 그러나 바람은 그 소리에 머물지 않습니다. 머물지 않고 지나가기에 바람은 어디서든 새롭게 태어납니다. 우리의 마음도 그러해야 합니다. 순간의 기쁨과 괴로움에 머물지 않고 그것을 흘려보낼 수 있어야 합니다. 그러할 때 마음은 새롭게 태어납니다. 부처님은 말씀하셨습니다. 모든 것은 머무르지 않는다. 그러므로 집착하지 말라. 이 말씀은 무상의 진리를 드러냅니다. 무엇도 머무르지 않고 무엇도 영원히 붙잡히지 않습니다. 그러므로 집착하는 순간 우리는 괴로움에 묶입니다. 그러나 바람처럼 흘려보낼 때 우리는 자유로워집니다. 바람은 낮에도 불고 밤에도 불고 계절을 따라 흐릅니다. 그러나 바람은 스스로를 붙잡지 않습니다. 지나간 바람을 기억하지 않고 다가올 바람을 미리 걱정하지 않습니다. 오직 지금 불고 있을 뿐입니다. 수행자의 삶도 그러해야 합니다. 지나간 일에 머물지 않고 다가오지 않은 일을 붙잡지 않으며 지금 이 순간을 살아야 합니다. 그것이 바람 같은 자유입니다. 바람은 어디에도 속하지 않습니다. 산에도 속하지 않고 들에도 속하지 않습니다. 어느 곳을 지나도 바람은 스스로의 길을 갑니다. 우리의 마음도 그러해야 합니다. 한 자리에 집착하지 않고 한 모습에 갇히지 않아야 합니다. 그것이 집착 없는 삶입니다. 바람은 때로는 따뜻하고 때로는 차갑습니다. 그러나 바람은 그것을 붙잡지 않습니다. 따뜻한 바람이든 차가운 바람이든 바람은 머물지 않고 흘러갑니다.
우리의 마음도 그러해야 합니다. 기쁨이든 괴로움이든 좋든 싫든 그 모든 것을 붙잡지 않고 흘려보낼 수 있어야 합니다. 그 자리에서 자유가 드러납니다. 부처님은 말씀하셨습니다. 집착이 없는 자는 자유롭다. 머무르지 않는 자는 걸림이 없다. 이 말씀은 바람이 보여주는 길과 같습니다. 바람이 머무르지 않듯 우리의 삶도 머무르지 않아야 합니다. 집착 없는 삶은 걸림이 없고, 걸림이 없는 삶은 자유롭습니다. 바람은 눈에 보이지 않지만 그 힘은 분명히 드러납니다. 바람은 숲을 흔들고 바다를 일으키며 구름을 옮깁니다. 수행자의 지혜도 그러합니다. 눈에 보이지 않아도 집착 없는 마음의 힘은 삶을 바꾸고 세상을 움직입니다. 바람은 막을 수 없습니다. 담을 세워도 바람은 스며들고 벽을 세워도 바람은 돌아갑니다. 집착 없는 마음도 그러합니다. 어떤 괴로움이 와도 꺾이지 않고 어떤 장애가 있어도 멈추지 않습니다. 집착하지 않는 마음은 모든 것을 넘어섭니다. 바람은 늘 자유롭습니다. 머무르지 않기에 얽매이지 않습니다. 집착하지 않기에 막히지 않습니다. 우리의 삶도 그러해야 합니다. 머무르지 않고 집착하지 않고 흘러가야 합니다. 바람 같은 자유는 바로 그 자리에서 드러납니다. 부처님은 말씀하셨습니다. 바람처럼 자유로운 이는 세상에 걸림이 없다. 이 말씀은 수행자의 삶이 지향해야 할 길을 분명히 보여줍니다. 집착 없는 삶, 머무르지 않는 삶이 곧 자유입니다. 그러므로 우리는 바람을 닮아야 합니다. 붙들지 않고 집착하지 않고 흘러가야 합니다. 괴로움도 흘러가고 기쁨도 흘러가며 모든 것은 머무르지 않습니다. 집착 없는 마음 속에서 우리는 자유를 만납니다. 머무르지 않는 바람이 곧 자유입니다. 넓은 하늘 같은 마음이 곧 지혜입니다. 부처님은 말씀하셨습니다. 하늘은 가리지 않고 모든 것을 품는다. 큰 마음도 그러하다. 이 말씀은 넓은 하늘의 품이 곧 수행자의 길임을 보여줍니다. 하늘은 스스로 나뉘지 않고 크고 작은 존재를 구분하지 않으며 누구에게도 문을 닫지 않습니다. 구름이 몰려와도 하늘은 하늘이고 비와 바람이 지나도 그 본래의 넓음을 잃지 않습니다. 우리의 마음 또한 그러해야 합니다. 하늘은 크고 높은 산도 덮고 바다도 품습니다. 어둠의 밤에도 하늘은 하늘이며 밝은 낮에도 하늘은 변치 않습니다. 부처님은 일찍이 말씀하셨습니다. 번뇌가 구름처럼 덮어도 마음의 본성은 하늘과 같이 청정하다. 이 말씀처럼 우리의 본래 마음은 청정하고 넓습니다. 번뇌와 괴로움이 아무리 덮어도 하늘이 본래의 넓음을 잃지 않듯 본래의 마음은 청정을 잃지 않습니다. 하늘은 다투지 않습니다. 태양이 떠도 달이 떠도 별이 빛나도 하늘은 그들과 다투지 않습니다. 그저 품고 덮을 뿐입니다. 수행자의 마음도 그러해야 합니다. 남보다 높다 낮다를 따지지 않고 옳다 그르다에 얽매이지 않고 있는 그대로 품을 수 있어야 합니다. 그 품 속에서 지혜와 자비가 드러납니다. 하늘은 머물지 않습니다. 구름이 와도 머물지 않고 비가 와도 머물지 않고 다시 흘러갑니다. 하늘은 그것을 거부하지 않고 다 품어낸 뒤 흘려보냅니다. 우리의 마음도 그러해야 합니다. 괴로움이 오면 받아들이고 기쁨이 오면 받아들이되 집착하지 않고 흘려보낼 수 있어야 합니다. 하늘 같은 마음은 머무르지 않음 속에서 자유를 드러냅니다. 하늘은 넓습니다. 아무리 큰 새도 아무리 많은 별도 그 안에서 다 함께 존재할 수 있습니다. 우리의 마음이 하늘 같다면 어떤 사람도
어떤 괴로움도 다 품을 수 있습니다. 그것이 곧 자비이며 그것이 곧 지혜입니다. 부처님은 말씀하셨습니다. 큰 마음은 모든 것을 품고 자비는 모든 것을 덮는다. 하늘은 자비의 모습이고 넓은 마음은 곧 깨달음의 길입니다. 하늘은 침묵 속에서 길을 보여줍니다. 나침반이 없어도 길을 잃은 이들은 별을 바라보며 길을 찾습니다. 하늘의 별빛은 말없이 인도합니다. 우리의 마음도 그러해야 합니다. 크고 넓은 마음은 말없이 다른 이의 삶을 비추고 길을 보여줍니다. 그것이 곧 자비의 작용이며 지혜의 드러남입니다. 하늘은 끊임없이 변합니다. 구름이 흘러가고 해가 떠오르고 달이 기울고 별이 반짝입니다. 그러나 하늘은 그 모든 변화를 품으면서도 하늘로 남습니다. 수행자의 마음도 그러해야 합니다. 삶의 변화와 괴로움이 있어도 본래의 청정함을 잃지 않고 그 모든 것을 품어야 합니다. 하늘 같은 마음이 바로 부처님의 가르침을 드러내는 자리입니다. 하늘은 높고 멀어 보이지만 사실 언제나 우리 위에 있습니다. 손으로 닿지 않아도 우리의 삶을 늘 덮고 있습니다. 지혜와 자비도 그러합니다. 멀리 있는 것이 아니라 이미 우리의 마음 속에 있습니다. 다만 우리가 집착과 번뇌로 가려보지 못할 뿐입니다. 집착을 걷어내면 하늘 같은 마음이 이미 드러나 있습니다. 부처님은 말씀하셨습니다. 자비는 한쪽으로 기울지 않고 지혜는 차별하지 않는다. 이 말씀은 하늘의 넓음과 같습니다. 하늘은 누구에게나 열려 있고 어떤 존재도 가리지 않습니다. 수행자의 마음도 그러해야 합니다. 가까운 이에게만 자비롭고 먼 이에게 차갑다면 그것은 참된 자비가 아닙니다. 하늘처럼 넓은 마음은 차별하지 않습니다. 하늘은 비를 머금어도 번개를 품어도 여전히 하늘입니다. 우리의 삶도 그러합니다. 괴로움이 와도 고통이 와도 그 본래의 청정한 성품은 잃이지 않습니다. 다만 우리가 그것을 망각할 뿐입니다. 하늘을 바라보듯 스스로의 본래 마음을 바라보아야 합니다. 그때 우리는 넓은 하늘 같은 지혜와 자비를 깨닫습니다. 하늘은 늘 위에 있습니다. 땅이 무너져도 하늘은 사라지지 않고 바다가 요동쳐도 하늘은 무너지지 않습니다. 수행자의 마음도 그러해야 합니다. 어떤 시련이 와도 무너지지 않고 어떤 괴로움이 와도 본래의 자리를 지켜야 합니다. 그것이 굳센 중심이고 그것이 곧 지혜입니다. 하늘은 소리를 내지 않습니다. 그러나 모든 것을 감쌉니다. 수행자의 마음도 그러해야 합니다. 소란스러움이 아니라 고요함 속에서 모든 것을 품어야 합니다. 고요한 마음 속에서 자비가 드러나고 그 자비 속에서 지혜가 빛납니다. 부처님은 말씀하셨습니다. 마음이 하늘과 같아지면 걸림이 없고 두려움이 없다. 이 말씀은 곧 수행자의 길입니다. 좁은 마음에 머물면 걸림이 생기지만 넓은 마음을 가지면 걸림이 사라집니다. 하늘처럼 넓은 마음은 두려움이 없고 모든 존재를 자유롭게 품습니다. 하늘은 언제나 우리에게 길을 보여줍니다. 낮에는 해로, 밤에는 달과 별로 길을 비춥니다. 하늘은 어둠 속에서도 빛을 잃지 않고 낮에도 고요함을 잃지 않습니다. 수행자의 마음도 그러해야 합니다. 어둠 속에서도 빛을 잃지 않고 기쁨 속에서도 중심을 잃지 않아야 합니다. 그것이 곧 하늘 같은 지혜입니다. 하늘은 끝이 없어 보입니다. 그러나 그 끝없는 넓음이 있기에 모든 것이 그 안에 머무릅니다. 우리의 마음도 끝이 없어야 합니다. 큰 지혜는 모든 것을 품고 큰 자비는 모든 존재를 살립니다. 그 마음이 곧 하늘의 넓음입니다. 그러므로 우리는 하늘을 닮아야 합니다. 작은 것에 집착하지 않고
큰 마음으로 세상을 품어야 합니다. 차별하지 않고, 다투지 않고, 모든 것을 있는 그대로 받아들여야 합니다. 그 자리에서 지혜가 드러나고 자비가 드러납니다. 하늘 같은 넓음이 곧 수행자의 길이고 부처님의 가르침입니다. 넓은 하늘 같은 마음이 곧 지혜입니다. 그게 품은 모든 생명을 살립니다. 부처님은 말씀하셨습니다. 땅은 가리지 않는다. 더러운 것도 받아들이고 깨끗한 것도 받아들이며 모든 생명을 길러낸다. 이 말씀은 흙이 보여주는 큰 자비와 지혜를 드러냅니다. 흙은 차별하지 않고 조건을 묻지 않고 그 품 안에서 모든 생명을 길러냅니다. 꽃도 자라고 나무도 자라고 곡식도 자랍니다. 심지어 잡초와 가시도 함께 자라납니다. 흙은 가르지 않습니다. 있는 그대로 품고 있는 그대로 길러냅니다. 수행자의 마음도 그러해야 합니다. 흙은 스스로를 드러내지 않습니다. 늘 발밑에 있어도 누구도 크게 주목하지 않습니다. 그러나 모든 생명은 흙 위에 의지하여 살아갑니다. 흙은 말없이 길러내고 말없이 감싸며 말없이 버팀목이 됩니다. 수행자의 삶도 그러해야 합니다. 눈에 띄는 자리보다 말없이 생명을 살리고 말없이 세상을 바쳐야 합니다. 그것이 참된 수행자의 길입니다. 흙은 더럽고 깨끗함을 가리지 않습니다. 짐승의 발자국도 떨어진 낙엽도 지나간 먼지도 다 품습니다. 그러나 그것을 품는 가운데 흙은 썩지 않고 오히려 더 풍요로워집니다. 우리의 마음도 그러해야 합니다. 좋은 것만 받아들이려 하고 나쁜 것을 거부하려 한다면 마음은 좁아집니다. 그러나 좋은 것도 나쁜 것도 함께 품어낼 때 마음은 더욱 넓어지고 깊어집니다. 부처님은 말씀하셨습니다. 모든 것은 흙으로 돌아가고 흙에서 다시 태어난다. 삶의 순환은 흙 위에서 이뤄집니다. 죽음도 흙 위에서 새로운 삶이 되고 쓰러진 것도 흙 위에서 다시 일어납니다. 흙은 끝이 아니라 시작이며 무덤이 아니라 요람입니다. 우리의 삶도 그러합니다. 끝을 두려워할 것이 아니라 새로운 시작을 품고 있음을 알아야 합니다. 흙은 낮은 자리를 마다하지 않습니다. 항상 발밑에 깔려 밟히지만 그 낮은 자리에서 모든 생명을 살립니다. 수행자의 마음도 그러해야 합니다. 낮은 자리에 머물기를 부끄러워하지 않고 겸손히 낮은 자리에서 모든 존재를 이롭게 해야 합니다. 낮아질수록 마음은 넓어지고 낮아질수록 자비는 깊어집니다. 흙은 기다릴 줄 압니다. 씨앗이 뿌려져도 금세 싹이 트지 않습니다. 그러나 흙은 서두르지 않고 조급해하지 않습니다. 햇볕이 오기를 기다리고 비가 오기를 기다리며 제때에 생명을 일으킵니다. 수행자의 마음도 그러해야 합니다. 조급해하지 않고 인연이 무르익을 때를 기다릴 줄 알아야 합니다. 기다림 속에서 지혜가 자라고 기다림 속에서 자비가 무르익습니다. 흙은 무한히 받아들입니다. 불에 그을린 것도 물에 젖은 것도 다 품습니다. 그 어떤 것도 버리지 않고 다 품어내어 생명의 바탕으로 삼습니다. 수행자의 마음도 그러해야 합니다. 원망하는 사람도 사랑하는 사람도 다 품어야 합니다. 좋은 인연만 찾으려 하지 않고 껄끄러운 인연까지 함께 받아들여야 합니다. 그것이 곧 자비의 마음이고 지혜의 드러남입니다. 흙은 스스로 자랑하지 않습니다. 꽃이 피어나도 꽃의 공로가 되고 열매가 맺혀도 나무의 덕이 됩니다. 그러나 그 모든 밑바탕에는 흙이 있습니다. 수행자의 삶도 그러해야 합니다. 자신의 공덕을 드러내지 않고 남이 빛날 수 있도록 밑바탕이 되어야 합니다.
그 겸손이 곧 진정한 위대함입니다. 부처님은 말씀하셨습니다. 큰 땅은 작은 발자국에 흔들리지 않는다. 흙은 늘 묵묵히 모든 것을 감당합니다. 밟혀도 괴로워하지 않고 짓눌려도 원망하지 않습니다. 그 넓은 품 속에서 오히려 생명을 길러냅니다. 수행자의 마음도 그러해야 합니다. 누가 나를 밟아도 원망하지 않고 누가 나를 짓눌러도 분노하지 않으며 오히려 그 속에서 자비를 길러내야 합니다. 흙은 늘 변합니다. 물을 만나면 진흙이 되고 바람을 만나면 먼지가 됩니다. 그러나 어떤 모습으로 변하더라도 흙은 흙입니다. 수행자의 마음도 그러해야 합니다. 상황에 따라 변하고 형식은 달라져도 본래의 청정한 마음은 그대로입니다. 형식에 집착하지 않고 본질을 잃지 않아야 합니다. 흙은 생명을 기르는 힘을 지니고 있습니다. 보이지 않는 씨앗을 감싸며 마침내 눈부신 생명을 드러냅니다. 수행자의 마음도 그러합니다. 겉으로 드러나지 않아도 그 안에서 자비와 지혜를 길러내야 합니다. 보이지 않는 마음의 씨앗이 언젠가 반드시 꽃을 피우고 열매를 맺습니다. 부처님은 말씀하셨습니다. 작은 씨앗도 큰 나무가 된다. 흙 속에 감추어진 작은 씨앗은 결국 크게 자라 숲을 이룹니다. 수행자의 작은 정진도 그러합니다. 작아 보이지만 꾸준히 이어질 때 큰 깨달음으로 자라납니다. 흙은 그것을 감싸며 기다리고 마침내 드러내줍니다. 흙은 더럽다고 해서 물러나지 않습니다. 오히려 그 더러움 속에서 생명을 길러냅니다. 수행자의 마음도 그러해야 합니다. 더럽다고 버리지 않고 괴롭다고 피하지 않고 그 모든 것을 품어내야 합니다. 그 품 속에서 생명이 살아나고 지혜가 드러납니다. 흙은 세상의 모든 것을 받아들이고도 무너지지 않습니다. 오히려 그 품이 넓어지고 그 힘이 더 커집니다. 수행자의 마음도 그러해야 합니다. 많은 괴로움을 품고도 무너지지 않고 오히려 자비가 깊어지고 지혜가 커집니다. 그것이 흙의 품이 보여주는 길입니다. 하늘이 넓음을 드러내듯 흙은 깊음을 드러냅니다. 하늘은 모든 것을 덮고 흙은 모든 것을 기릅니다. 하늘은 자비를 드러내고 흙은 생명의 힘을 드러냅니다. 수행자의 마음은 하늘과 흙을 함께 닮아야 합니다. 넓고 깊은 마음 속에서 지혜와 자비가 함께 드러납니다. 그러므로 우리는 흙을 닮아야 합니다. 낮은 자리에 머물러도 기꺼이 생명을 살려야 합니다. 더럽고 깨끗함을 가리지 않고 모든 것을 품어야 합니다. 겸손히 자신을 드러내지 않고 다른 이를 살리는 바탕이 되어야 합니다. 흙의 품이 보여주는 길이 곧 수행자의 길입니다. 흙의 품은 모든 생명을 살립니다. 오늘 우리는 부처님의 가르침 속에서 달빛의 고요와 숲의 숨결, 새벽의 빛과 별의 침묵을 지나 강의 흐름과 불꽃의 지혜, 꽃의 미소와 바람의 자유를 만났습니다. 그리고 하늘의 넓음과 흙의 품 안에서 삶을 품고 기르는 자비와 지혜를 되새겼습니다. 부처님의 법은 멀리 있지 않습니다. 하늘을 올려다볼 때, 발밑의 흙을 바라볼 때, 그리고 지금 이 순간의 숨결 속에서 이미 드러나고 있습니다. 흔들림도, 어둠도, 괴로움도 모두 지나가는 구름과 같으며 그 너머의 하늘은 언제나 청정을 잃지 않습니다. 우리의 마음이 하늘처럼 넓어지고 흙처럼 깊어질 때 그 안에서 모든 생명이 함께 살아가는 길이 열립니다. 오늘도 부처님의 자비와 지혜가 당신의 삶을 환히 비추어 주기를 바랍니다. 나무아 미타불